สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา ออกมื้อนี้ค่ะพี่น้อง มื้อนี้เป็นวันพุธที่ 25 เนาะค่ะ ลาวพัฒนาออก 2 ทุ่ม เห็นอยู่นี่ประวัติเลขล็อกโฟกัสค่ะ ล็อกโฟกัส วันที่ 23 ค่ะ ล็อกโฟกัส เข้าไปวิ่งรูด 3 ตัวเดียว 2 ตัวมา 1 ตัวเนาะค่ะ 3 ตัวของลาว 013 3 ตัวบน ล่าง 00 2 ตัวโฟกัสบ่เข้า บ่มาเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนล็อกโฟกัสเด้อค่ะ แนวทางเพิ่นบ่เดิน 2 ตัวเนาะพี่น้อง จับคู่ไม่เข้าไม่มา วันที่ 20 เพิ่นเข้าไป 55 ค่ะ 55 วิ่งรูดเพิ่นยังเดินอยู่เนาะพี่น้อง วันที่ 23 หลุดไป 2 ตัวเนาะค่ะ มาตามต่อ มาเบิ่งใหม่มื้อนี้ค่ะ วันใหม่แล้ว มื้อใหม่วันใหม่แล้วค่ะ มาตามต่อ เลขล็อกโฟกัส ตามต่อ วิ่งรูดค่ะ เพิ่นให้มา 1 กับ 9 2 ตัว 4 หาง 19 18 95 94 เบิ้ล 11 99 ค่ะ 3 ตัว 194 918 ค่ะ วิ่งรูดเด่น 1 เด้อค่ะ รอง 9 2 ตัว 2 หาง 18 94 194 ค่ะ เลขล็อกโฟกัส แคปหน้าจอค่ะ ไผจะตามต่อกับเพิ่น เลขล็อกโฟกัสเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ตามต่อแนวทางพ่อเก่ง วันที่ 23 ที่ผ่านมาเนาะค่ะ แนวทางพ่อเก่ง 2 ตัว วิ่งรูด วิ่งรูดไม่มา 2 ตัวจับคู่บ่เข้าบ่เดินบ่มีเนาะค่ะพี่น้อง กราบขอโทษขออภัยแทนแนวทางพ่อเก่งค่ะ วันที่ 20 เพิ่นเข้าไปวิ่งรูดเข้าไปตัวหนึ่งเนาะ 1 ล่างวิ่งรูด 20 ที่ผ่านมาเนาะค่ะ เอามาตามต่อไปใหม่ค่ะ เอฟซีพ่อเก่งเตรียมแคปหน้าจอไป จะไปต่อกับเพิ่นมื้อแลงเนาะค่ะ 2 ทุ่มครึ่ง ลาวพัฒนา แนวใหม่ แนวทางใหม่ของเพิ่นมาแล้วค่ะ วิ่งรูดแนวทางพ่อเก่งค่ะ มี 2 กับ 7 2 ตัวค่ะ 4 หาง 21 20 75 74 เบิ้ลค่ะ 22 77 3 ตัวค่ะ 720 275 272 วิ่งรูดค่ะ 2 กับ 7 เด่นเท่ากัน 2 ตัวค่ะ 2 หาง 20 75 เน้น 2 หางเนาะค่ะ 3 ตัว เน้นหางเดียว 275 ค่ะ แนวทางพ่อเก่งค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เพิ่นก็ให้ด้วยดีเสมอมาค่ะ สำหรับแนวทางพ่อเก่ง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เลขทุกตัวมีเข้ามีหลุดเนาะค่ะพี่น้อง กราบขอโทษขออภัย แนวทางเพิ่นบ่เดินบ่เข้าเนาะ แคปหน้าจอค่ะ ไผไปต่อกับเพิ่นมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ แนวทางพ่อเก่ง เอฟซีใหม่เนาะค่ะ เพิ่งเข้าผ่านเข้ามาเห็นเป็นครั้งแรก ชอบแนวทางเดียวกันเนาะค่ะ ในช่องเจ๊ตาพารวย แนวทางลาวพัฒนา ถ้าชอบคลิปนี้ยังบ่ทันกดติดตามก็ฝากกดติดตามไว้เนาะค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือน จะได้บ่พลาดชมคลิปใหม่ๆ ของเจ๊ตา เวลาลงไปปุ๊บก็จะได้เห็นปั๊บเนาะค่ะ เอาไปต่อค่ะ ไปต่อ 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 อ.สมใจ อ.สมใจ วันที่ 23 ที่ผ่านมาค่ะ ลาวพัฒนาออก 013 00 ล่าง อ.สมใจ วิ่งรูดไม่มาเนาะค่ะ สองคู่ สองตัวจับคู่บ่เข้า ไม่เดินเนาะ เลขออกเบิ้ลค่ะพี่น้อง แนวทางออกเบิ้ล หลุดกันดี เก่งเก่ง คันผู้ใดเข้าเนาะพี่น้องเนาะ เลขเบิ้ล สองงวดติดแล้วเด้อพี่น้อง เบิ้ล 55 แล้วก็มา 00 เนาะ อ่ะ มาตามต่อค่ะ มื้อนี้ ลองใหม่ แนวทางใหม่ อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะค่ะ อ.สมใจค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 4 กับ 6 สองตัวสี่หาง 46 47 61 60 เบิ้ลค่ะ 44 66 สามตัว 461 646 647 วิ่งรูดค่ะ 4 กับ 6 วงกลมให้ท่อกัน สองตัวค่ะ เน้นสองหาง 46 60 สามตัวค่ะ 646 แคปหน้าจอค่ะ ไผจะไปต่อ ไผจะไปต่อกับเพิ่น แคปหน้าจอไว้ กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ อ.สมใจเพิ่นก็อยู่นำกันโดนแล้วค่ะพี่น้อง อยู่ในช่องของเจ๊ตาโดนแล้วเนาะ เพิ่นก็ให้มาตลอดค่ะ ชอบแนวทางเดียวกัน บ่ว่าจะเข้าจะหลุดเพิ่นก็ให้มาวางให้พี่น้อง กราบขอบบุญขอบคุณหลายๆ ค่ะ ไม่มีแนวทางก็ไม่มีช่องเนาะค่ะพี่น้อง ไทยมักหวยค่ะ เห็นอยู่นี่ ประวัติของไทยมักหวย วันที่ 23 ที่ผ่านมาค่ะ ลาวพัฒนาออก 013 สามตัวบน 00 ล่าง สองตัวบ่เดิน วิ่งรูดสองตัวเนาะค่ะ บ่เข้า จับคู่ไม่เดินไม่มาเนาะค่ะ ไทยมักหวยหลุดไปค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ แต่วันที่ 20 เพิ่นเข้าไปอยู่ค่ะ ติดตายเบิ่งสองงวด สองงวดมาหนึ่งงวดเด้อค่ะ ไทยมักหวย เอฟซี ไทยมักหวยสองงวดมาหนึ่งงวด 19 ตรงๆ ล่างวันที่ 20 ที่ผ่านมา สองงวดค่ะ ชัดเจนเนาะ ไทยมักหวยค่ะ วันที่ 25 เป็นมื้อนี้ค่ะ มื้อใหม่แล้ว มื้อใหม่วันใหม่ไปต่อค่ะพี่น้อง ใครชอบก็จัด ขัดก็ผ่านเนาะ แนวทางไทยมักหวยค่ะ ลาวพัฒนา เอาวิ่งรูดค่ะ เพิ่นให้มา 6 กับ 7 สองตัวค่ะ สี่หาง 63 62 74 75 เบิ้ลค่ะ 66 เบิ้ลหางเดียว สามตัว 647 762 763 ค่ะ วิ่งรูดค่ะ เด่น วงกลม วงกลมให้ 6 รอง 7 เน้นสองหางค่ะ 62 75 สามตัวค่ะ 762 แคปหน้าจอค่ะ ใครจะไปต่อกับไทยมักหวยเนาะ เอฟซี กราบขอบคุณขอบคุณไทยมักหวยค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็เอฟซี บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าเนาะค่ะ คลิปนี้เจ๊ตาจะวางเบอร์เข้ากลุ่มเนาะค่ะพี่น้อง อัปเดตก่อน ใผอยากเข้ากลุ่มนำเจ๊ตาพารวย วางเบอร์ไว้ก็เข้าไปทางไลน์เนาะค่ะพี่น้อง แอดเข้าไปทางไลน์ เจ๊ตาจะดึงเข้ากลุ่ม เข้าฟรีเนาะค่ะ เข้าฟรี ถ้าเอฟซี อันแนวทางเนาะค่ะ อยู่ในกลุ่ม ถ้าอยากได้ ถ้าอยากเบิ่งเนาะค่ะ ง่ายๆ เข้ากลุ่ม เข้าฟรี เดี๋ยวคลิปนี้เจ๊ตาก็จะวางเบอร์ไว้เนาะพี่น้อง วางไว้แล้วก็เข้าไปเนาะ เจ๊ตาจะดึงเข้า ถ้าอยากเข้าเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดี มื้อนี้มื้อแลง 2 ทุ่มครึ่งกับลาวพัฒนา มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ